আসসালামু আলাইকুম ও আদাব, হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরর লগে আছি আমি চৌধুরী নাদিরা। পয়লা হুনিলাউক্কা লতিফ ট্রাভেলস সংবাদ শিরোনাম। সিলেটো ছিতরিগেছে দাস্ত আর ফুটখাজলির বেমার, জেলা অকলর ইউনিয়নো দেওয়া অইছে মেডিকেল টিম। সিলেট অঞ্চলো ব্যাংক লোন দেওয়ার পরিমাণ প্রায় 15,000 কোটি টেকা। গেছে 6 বছরে ব্যাংক লোন দেওয়ার পরিমাণ বাড়ছে 6,000 কোটি টেকার লাখান। অতবিল হুনছইন শিরোনাম, এখন হুনবা পুরা খবর। বইন্যার পানি নামার লগেউ হারা সিলেটো ছিতরিগেছে দাস্ত বেমার। এখন রুজু বাড়ের বেমারির সংখ্যা। বেশিরভাগ বেমারি অকলে নানান হাসপাতালো আইয়া ডাক্তর দেখাইয়া যাইরা। বাসা বাড়িত থাকিয়াও তারা ডাক্তরি করাইরা। বইন্যা আরম্ভ অওয়ার বাদ থাকি বুধবার পর্যন্ত সিলেট জেলাত ডায়রিয়া বেমারির সংখ্যা আছিল 500-র উপরে। এর মাঝে আধা হাসপাতালো ভর্তি আর আধা বাসা বাড়িত ডাক্তরি করাইরা। বইন্যার বাদে দাস্ত বেমার ছিতরানি আটকাইবার লাগি 140টা মেডিকেল টিম বানানি অইছে। এক একটা ইউনিয়নো দেওয়া অইছে এক একটা টিমরে। এর লগে ফিল্ড লেভেল থাকিও দাস্ত বেমার ছিতরানি খবরাখবর জোগাড় করা অর করি কইছইন deputy civil surgeon doctor Janmenjoy দত্তয়। সিলেটো অওয়া বইন্যার পানি লামি গেছে। পানি নামার বাদেও দেখা যার নানান জাতর বেমার আজার। খাইবার পানি অভাব আর খাসরা পরিবেশর কারণে বইন্যা অওয়া এলাকা মাইনষর অকলর দাস্ত আর ফুটখাউজলি বেমার বাড়ের। উপজেলা অকলো ইতা বেমারির সংখ্যা বাড়তিউ আছে। Civil surgeon office থাকি জানা গেছে, বইন্যা আরম্ভ অওয়ার বাদ থাকি বুধবার পর্যন্ত জেলাত দাস্ত আর ফুটখাজলি বেমারি আছলা 500-র উপরে। এর মাঝে বেশিরভাগরউ দাস্ত। বইন্যা অওয়া এলাকা অকলো যাতে ই বেমার না ছিতরে এর লাগি পানি পরিষ্কার করার ট্যাবলেট আর অরসেনাইন বাটিয়া দেওয়া or. Civil surgeon office থাকিও আরও জানা গেছে, দাস্ত বেমার যাতে কন্ট্রোলর বাইরে না যায়, এর লাগি জেলার প্রতিটা ইউনিয়নো একটা করি মেডিকেল টিম রাখা অইছে। জেলার 13টা উপজেলাত মোট 137টা টিমে কাম করের। জেলা সদরো কাম করের আরও তিনটা টিমে। হকলতায় ফিল্ড লেভেলো কাম করের 140টা মেডিকেল টিমে। খবর লইয়া জানা গেছে, দাস্ত বেমারি বেশিরভাগেউ হাসপাতাল আর নয়া ডাক্তরি চেম্বারো গিয়া প্রেসক্রিপশন লইয়া বাসাত যাইরাগি। বাসাত থাকিয়া তারা ওষুধ দোয়াই করাইরা। বেমারিন্তর হালত বেশি খারাপ অইলে গিয়া ভর্তি অইরা হাসপাতালো। বুধবার পর্যন্ত সিলেট জেলার নানা উপজেলার হেলথ কমপ্লেক্সো ভর্তি আছলা 50,000-র উপরে দাস্ত বেমারি। এর বাদে উসমানী মেডিকেল, সংক্রামক ব্যাধি আর নানা বেসরকারি হাসপাতালর ক্লিনিকো ভর্তি খবর পাওয়া গেছে। সিলেটর deputy civil surgeon doctor Janmenjoy দত্তয় কইছইন, বইন্যার কারণে সিলেটো ই বেমার বাড়ি গেছে। পরিস্থিতি খুব ডরর, ইখান অখনো কওয়া যাইতো নায়। পরিস্থিতি কন্ট্রোলো রাখবার লাগি জেলার এক একটা ইউনিয়নো মেডিকেল টিমে কাম করের। এর বাদেও হাসপাতালো যতজন বেমারি ভর্তি, এর থাকি কয়েক গুণ বেশি বেমারি বাসাত ডাক্তরি করাইরা। স্বাস্থ্য দপ্তর সিলেট বিভাগর ডাইরেক্টর ডাক্তার হিমাংশু লাল রায়ে কইছইন, বইন্যার বাদে ইতা বেমার বাড়ে। বাদ পানি আর খাসরা সেমা পরিবেশর কারণে দাস্ত ফুটখাজলি অয় মানষর। সিলেটর ই পরিস্থিতি যাতে কন্ট্রোলর বাইরে না যায়, এর লাগি খুব চেষ্টা করা অর। সিলেট অঞ্চলো ব্যাংকর লোন দেওয়া বাড়তিউ আছে। অখন লোন দেওয়ার পরিমাণ প্রায় 15,000 কোটি টেকা। মাত্র 6 বছরে ব্যাংক লোন দেওয়ার পরিমাণ বাড়ছে 6,000 কোটি টেকার লাখান। বাংলাদেশ ব্যাংক মারফতে ই খবর পাওয়া গেছে। ব্যাংক লোন দেওয়ার হিসাব দেশো আটটা বিভাগর মাঝে 6 নম্বর পজিশনো আছে সিলেট। বাংলাদেশ ব্যাংকর হিসাব মতে 2021 ইংরেজি ডিসেম্বর পর্যন্ত সিলেট বিভাগর ব্যাংক অকলর লোন দেওয়ার পরিমাণ আছিল 14,952 কোটি টেকা। মাত্র 6 বছর আগে 2015 ইংরেজিত ই অঞ্চলো ব্যাংক লোন দেওয়ার পরিমাণ আছিল 7,965 কোটি টেকা। এর বাদে 2018 ইংরেজিত লোনর অঙ্ক অইছে 10,746 কোটি টেকা। বাংলাদেশ ব্যাংকর লোন দেওয়ার সব থাকি আগুয়াইল ঢাকা বিভাগ। ই বিভাগো ব্যাংক অকলে 2021 ইংরেজি পর্যন্ত 8,17,827 কোটি টেকা লোন বাটছে। এর বাদেও বেশি লোন বাটছে চিটাগাং বিভাগর ব্যাংক অকলে, তারা বাটছে 2,24,084 কোটি টেকা। ব্যাংকিং সেক্টরে সব থাকি বেশি 67.56% লোন ঢাকা বিভাগো বাটা অইছে। চিটাগাং বিভাগো বাটা অইছে 18.51%। দেশর বাকি বিভাগর কুনুটায়উ লোন দেওয়া দুই অঙ্কর ঘর ছইছে না। গেছে ডিসেম্বর মাস পর্যন্ত দেশর ব্যাংকিং সেক্টরো বাটা লোনর পরিমাণ আছিল 12,10,589 কোটি টেকা। অতবিল দেখছইন বাংলা ভিউ রাইতকুর খবর, লগে থাকার লাগি ধন্যবাদ।